제리 브라운 캘리포니아 주지사가 연이은 가뭄에 대비하기 위한 영구절수령을 선포했습니다. 오늘 발표된 행정명령은 잔디 옆 도로나 길가에 물을 뿌리는 행위, 노즐 없는 호스를 사용해 세차를 하거나 물이 고일 정도로 잔디에 물을 주는 행위를 일체 금지하는 내용을 담았습니다. 또 각 지역 수도국이 캘리포니아 수자원관리위원회에 월 단위로 물 사용량과 절수대체관을 마련해 보고하는 내용도 행정명령에 포함됐습니다. 지난 수년간 심각한 가뭄에 시달려온 캘리포니아는 지난해 브라운즈 지사가 강력한 절수대체안을 발표한 이래 예년 평균보다 23.9%의 물을 절약한 것으로 드러났습니다.